జుట్టు పెరగడం లేదు అనుకొని ఇబ్బంది పడేవారు ఇలా రెగ్యులర్గా మీరు చేసినట్టయితే మీ జుట్టు చాలా సాఫ్ట్గా చాలా సిల్కీగా చాలా స్మూత్గా కూడా ఉంటుంది జుట్టు కూడా నిదానంగా మీ జుట్టు అనేది పొడు అనేది పెరగడం జరుగుతుంది మరి ఈ ప్యాక్ని ఎలా పెట్టాలి ఏంటి అనేది తప్పకుండా మిస్ అవ్వకుండా చూడండి చాలా చిన్న వీడియో అండి కాబట్టి మిస్ అవ్వకుండా చూడండి నా వీడియో చూస్తున్న ప్రతి ఒక్కరు ఫస్ట్ మీరు చేయాల్సింది ఏం లేదు మీకు సపోర్ట్గా నాకు ఒక లైక్ అయితే ఇవ్వండి కొత్తగా ఎవరైనా చూస్తున్నవారైతే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఎందుకంటే నేను మరీ మరీ మంచి మంచి వీడియోస్ తెస్తూ ఉంటాను కాబట్టి ముందుగా నేను మీ అయితే నోటిఫికేషన్ అయితే వస్తుంది అందుకని ఛానల్ని సబ్స్క్రైబ్ అయితే చేసి ఆల్ బటన్ని ఆన్లో పెట్టండి మీరు కల్లమంద కాడని ఫ్రెష్గా ఇలా తీసుకోండి దాని నుంచి అలవేరా గుజ్జుని ఇలా సపరేట్ అయితే చేసుకోండి ఫ్రెష్ అలవేరానే తీసుకోండి ఎందుకంటే దాంట్లో బెనిఫిట్స్ అనేది చాలా బాగుంటాయి దీనివల్ల హెయిర్ అనేది చాలా స్మూత్ అవడానికి చాలా మంచిగా మనకి రిజల్ట్ అనేది ఉంటుందన్నమాట ఇలా అలవేరాని మనమైతే సపరేట్ అయితే చేసాం కదా వీటిని ఒక చిన్న మిక్సీ జార్ తీసుకొని అందులో అలవేరా గుజ్జుని మిక్సీ జార్లో అయితే వేసుకోండి వీటితో పాటు ఒక రెండు స్పూన్ల వరకు కాఫీ పౌడర్ని కూడా యాడ్ చేయండి కాఫీ పౌడర్ వల్ల హెయిర్కి చాలా మంచి బెనిఫిట్స్ అయితే ఉన్నాయండి కాఫీ వల్ల మన జుట్టు అనేది బలంగా ఉంటుంది అలాగే మన హెయిర్ కలర్ని కూడా మనకి వైట్ హెయిర్ ఏమైనా ఉన్నా కూడా కలర్ని మార్చడానికి కూడా మనకి కాఫీ పౌడర్ అనేది బాగా ఉపయోగపడుతుంది తర్వాత ఇక్కడ ఆముదం నూనెని ఆయిల్ని అదే ఆముదం నూనెని ఆయిల్ అని అంటారు దాన్ని ఒకరోజు స్పూన్ వరకు ఇందులో యాడ్ చేయండి వీటన్నిటిని బాగా మిక్స్ అయితే పట్టండి ఇలా ఉండలేకుండా మిక్సీ పట్టాలి ఎందుకంటే ప్యాక్ తలకి పెట్టినప్పుడు ఉండలేకుండా ఉంటేనే మన హెయిర్ అనేది మనకి ప్యాక్ అనేది పెట్టడానికి సులువుగా ఉంటుంది ఇప్పుడు ఈ ప్యాక్ని తలకి మీరు మొత్తంగా అప్లై చేసి నలభై నిమిషాలు ఉంచేసి వాటర్తో తలస్నానం చేయండి ఇలా చేయడం వల్ల హెయిర్ అనేది స్మూత్గా అవుతుంది అలాగే నిదానంగా హెయిర్ పొడువు అనేది పెరుగుతుంది పల్చగా ఉంటే మీ హెయిర్ అనేది తిక్కుగా అవ్వడానికి కలమంద కాఫీ పొడి అలాగే ఆముదం నూనె ముఖ్యంగా చాలా బాగా పనిచేస్తుంది ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి మరొక మంచి వీడియోలో మళ్ళీ కలుద్దాం ఫ్రెండ్స్ థ్యాంక్ యూ ఫర్ వాచింగ్